గుడ్ ఆఫ్టర్నూన్ ఎవ్రీవన్. మనం సెట్విన్ పిజ్జా దుర్గా బ్రాంచ్లో R&S ఒక కోర్స్ నడిపిస్తుంది ఇక్కడ. ఈ కోర్సులో మనం ఈరోజు వేపర్ కంప్రెషన్ సైకిల్ ఎట్లా ఉంటుంది దాని గురించి తెలుసుకుందాం. ఓకే, ओके अभी वेपर कंप्रेशन साइकिल है ना. ओके, फर्स्ट वन कंप्रेसर, सेकंड वन, थर्ड वन, फोर्थ वन एवापोरेटर. ठीक है, साइकिल स्टार्ट हो रहा इधर से. साइकिल ఇక్కడ నుంచి స్టార్ట్ అవుతుంది. फर्स्ट, सेकंड, थर्ड and fourth. ఫర్ ఎగ్జాంపుల్ సపోజ్ ఇది అనుకోండి R22 గ్యాస్. ఓకే, రెఫ్రిజిరెంట్ R22. ఓకే, రెఫ్రిజిరెంట్ R22 ఉంటే కంప్రెసర్ నుంచి కండెన్సర్కి వెళ్ళేటప్పుడు ప్రెషర్ ఎంత ఉంటుంది? 250 to 300 PSI, పౌండ్ స్క్వేర్ ఇంచెస్. అండ్ టెంపరేచర్ 80 to 90 degree Celsius. Means high pressure and high temperature. ఓకే, కండెన్సర్కు వెళ్ళిపోయింది. కండెన్సర్లో ఏమవుతుంది ఇక్కడ ఫంక్షన్? లిక్విడ్ ఎలా మారుతుంది? వేపర్ టు లిక్విడ్. कंप्रेसर నుంచి कंडेंसर को వెళ్ళేటప్పుడు स्टेट वेपर स्टेट. वेपर स्टेट में है ना, कंप्रेसर से कंडेंसर को गया. कंडेंसर में क्या हो रहा? वेपर टू लिक्विड. कैसा हो रहा? సరౌండింగ్ जो एयर है, एयर जब उसको टच हो रहा, సరౌండింగ్ గున్ని కదా గాలి టచ్ ఏమవుతుంది? హీట్ తీసేస్తున్నాం. वेपर टू लिक्विड. ఓకే, अब हो गया है वेपर टू लिक्विड. प्रेशर ఎంత ఉంటుంది? తక్కువ అవుతుందా ఎక్కువ అవుతుందా? प्रेशर होता कम? 42. प्रेशर आपका कम नहीं होगा. प्रेशर తక్కువ కాదు. ఎందుకు తెలుసా? జస్ట్ మనం వేపర్ టు లిక్విడ్ కన్వర్ట్ చేస్తున్నాం. प्रेशर వచ్చేసి మనకు సేమ్ ఉంటుంది 250 to 300 PSI. टेम्परेचर तक हुआ. टेम्परेचर कम होता क्यों? थोड़ा ठंडा हुआ ना. वेपर टू लिक्विड जब हो रहा उसमें क्या हो रहा? 40 to 45 डिग्री सेल्सियस. हाँ, 40 to 45 डिग्री सेल्सियस. ये हो गया सेम आपको हाई प्रेशर हाई टेम्परेचर. नेक्स्ट क्या हो गया? जब कंडेंसर टू एक्सपेंशन डिवाइस. एक्सपेंशन डिवाइस में जाने के बाद क्या हो रहा? प्रेशर రెడ్యూస్. ప్రెషర్ తక్కువ అవుతుంది, రెడ్యూస్ అవుతుంది ప్రెషర్. ప్రెషర్ రెడ్యూస్ అయితే ఎంత వస్తుంది ప్రెషర్? 50 to 70 PSI. ప్రెషర్ తక్కువ అయితే టెంపరేచర్ తక్కువ అవుతుంది. టెంపరేచర్ ఎంత అవుతుంది? 5 to 7 డిగ్రీ సెల్సియస్. ప్రెషర్ తక్కువ అయింది. ఓకే, నెక్స్ట్ ఎవాపరేటర్. एक्सपेंशन डिवाइस टू एवापरेटर. एवापरेटर దగ్గర ఏమవుతుంది? एवापरेटर में क्या हो रहा फंक्शन? लिक्विड टू वेपर कन्वर्ट हो रहा है. कैसा हो रहा है? लिक्विड टू वेपर ఎట్లా అవుతుంది? फूड सब्सटेंस और हीट ऑब्जर्व करके हीट ऑब्जर्व చేసి ఏమవుతుంది? లిక్విడ్ టు వేపర్ గా మారుతుంది. ఓకే, ఇక్కడ ఉంది లిక్విడ్. హీట్ అబ్జర్వ్ చేసినాక ఏమైంది? వేపర్ గా మారింది. వేపర్ గా మారినాక మనకు ప్రెషర్ ఎంత ఉంటుంది? 50 to 70 PSI. టెంపరేచర్ 7 to 12 డిగ్రీ సెల్సియస్. కానీ స్టేట్ వేపర్. ఒకటి గుర్తుంచుకోండి, कंप्रेसर నుంచి कंडेंसर పోతుంది కదా, स्टेट वेपर. कंप्रेसर से कंडेंसर जब जाएगा स्टेट इसका वेपर में रहेगा. हाई प्रेशर हाई टेम्परेचर. देन कंडेंसर टू एक्सपेंशन डिवाइस, लिक्विड स्टेट, प्रेशर हाई, टेम्परेचर हाई. एक्सपेंशन डिवाइस टू एवापरेटर, प्रेशर लो, टेम्परेचर लो, प्रेशर लिक्विड स्टेट. आफ्टर एवापरेशन తర్వాత स्टेट वेपर, प्रेशर लो, प्रेशर लो, टेम्परेचर सर्कल. फिर कंप्रेसर टू कंटिन्यू. कंप्रेसर को వెళ్ళేటప్పుడు వేపర్ ఉండాలి, కంప్రెసర్ నుంచి బయట వచ్చేటప్పుడు వేపర్ ఉండాలి. లిక్విడ్ ఎక్కడైతుంది మీకు? ఆఫ్టర్ కండెన్సేషన్ అండ్ బిఫోర్ ఎవాపరేషన్ లిక్విడ్ ఉంటుంది. ఎవాపరేషన్ తర్వాత వేపర్ ఉండాలి, కంప్రెసర్ తర్వాత
వేపర్ ఉండాలి. ఓకే, అర్థమైందా? సపోజ్ R22 ఆగదు, R134A అనుకోండి, ఎట్లా ఉంటుంది? సేమ్ సైకిల్, గ్యాస్ చేంజ్ అయింది, సేమ్ సైకిల్ సేమ్, గ్యాస్ చేంజ్ అయింది. మనం హై ప్రెషర్ వచ్చేసి 150 PSI హై ప్రెషర్, హై టెంపరేచర్ వచ్చేసి 80 to 90 డిగ్రీ సెల్సియస్, స్టేట్ వేపర్ అగైన్. ఓకే, దెన్ కండెన్సర్ కండెన్సింగ్ తర్వాత ఏమవుతుంది? హై ప్రెషర్ 150 PSI, టెంపరేచర్ high temperature 40 to 45 degree Celsius, state liquid. ठीक है. After expansion, low temperature minus 25 degree Celsius, low pressure 12 to 15 PSI, state liquid state. After evaporation, state ఏముంటుంది? స్టేట్ వేపర్. లో ప్రెషర్, లో టెంపరేచర్, ఇక్కడ మైనస్ ఉంది, ఇక్కడ జస్ట్ ప్లస్ అవుతుంది. 25 డిగ్రీ సెల్సియస్, ప్రెషర్ 12 to 15 PSI. ఓకే, క్లియర్? ఇంకో గ్యాస్ మారింది, అప్పుడు ఎట్లా అవుతుంది? సేమ్ R32, ప్రెషర్ ఎంత ఉంటుంది? డిశ్చార్జ్ ప్రెషర్ 400 to 420, కంప్రెసర్ నుంచి కండెన్సర్కి వెళ్తుంది కదా, డిశ్చార్జ్ ప్రెషర్. కొంచెం డిశ్చార్జ్ ప్రెషర్ ఎంత ఉంటుంది? 400 to 420. సేమ్ కండెన్సర్ టు ఎక్స్పాన్షన్ డివైస్ 400 to 420. టెంపరేచర్ 80 to 90 డిగ్రీ సెల్సియస్. ఎక్స్పెన్షన్ దగ్గర ఏమవుతుంది? ప్రెషర్ రెడ్యూస్ అవుతుంది, ప్రెషర్ తక్కువ అవుతుంది. ఓకే, ప్రెషర్ తక్కువ అయినాక ఏమవుతుంది? ప్రెషర్ తక్కువ అయితే ఇప్పుడు 400 420 అనుకో, ఎక్స్పెన్షన్ తర్వాత లో ప్రెషర్ ఎంత ఉంటుంది? 32 గ్యాస్ ప్రెషర్, సక్షన్ ప్రెషర్ 100 to 120 PSI, టెంపరేచర్ 5 to 7. ఆఫ్టర్ ఎక్స్పాన్షన్ 5 to 7. ఎక్స్పాన్షన్ ఆఫ్టర్ ఎక్స్పాన్షన్ R32 5 to 7 degree Celsius. ఆఫ్టర్ ఎవాపరేషన్ ప్రెషర్, ఆఫ్టర్ ఎవాపరేషన్ R32 ప్రెషర్ 100 to 120 PSI, టెంపరేచర్ 7 to 12 degree Celsius. 4 प्रेशर माइंड में పెట్టుకోవాలన్నా, 4 प्रेशर दिमाग में हमेशा रहना. कब आफ्टर कंप्रेशन, आफ्टर कंडेंसेशन, आफ्टर एक्सपेंशन, आफ्टर एवापरेशन. 4 प्रेशर्स, 4 प्रेशर 4 టెంపరేచర్ రెండు సేమ్ ఉంటుంది. ఇక్కడ 80 to 90 డిగ్రీ సెల్సియస్ టెంపరేచర్, ఇక్కడ వచ్చేసి 40 to 45 డిగ్రీ సెల్సియస్ టెంపరేచర్, కానీ ప్రెషర్ ఇక్కడ 150 ఉంటుంది, ప్రెషర్ ఇక్కడ 150, ప్రెషర్ సేమ్ ఉంది. ఎక్స్పెన్షన్ తర్వాత టెంపరేచర్ వచ్చేసి -25 డిగ్రీ సెల్సియస్, ప్రెషర్ 12 to 15 PSI. ఆఫ్టర్ ఎవాపరేషన్ ప్రెషర్ సేమ్ 12 to 15 PSI, టెంపరేచర్ మైనస్ నుంచి ప్లస్కి వస్తాయి 25 డిగ్రీ సెల్సియస్. చేంజెస్ ఏముంది? ఓన్లీ 4 times టెంపరేచర్ చేంజ్ అవుతుంది, కానీ 2 times ఓన్లీ ప్రెషర్ చేంజ్ అవుతుంది. అంతేనా? అర్థమైందా? గ్యాస్ మారుతుంటుంది, ప్రెషర్స్ చేంజ్ అవుతూ ఉంటుంది. ఓకే, మనకు మార్కెట్లో రన్నింగ్ ఎన్ని టైప్స్ ఆఫ్ గ్యాస్ ఉంది? 8 types ఆఫ్ గ్యాస్. 4 in AC, 3 in refrigerator, 1 both. ఓకే, ఇందాక మనం థియరీ క్లాస్ విన్నాం కదా, వేపర్ కంప్రెసర్ ఎలా నడుస్తుంది. సేమ్ ఇది మనం ప్రాక్టికల్గా చూపిస్తాం. ఎవరైనా 10th కంప్లీట్ తర్వాత 10th పాస్ ఆర్ ఫెయిల్ అయిన వాళ్ళు
ఇంట్రెస్టెడ్ ఉంటే R&D కోర్స్ తీసుకోండి, చాలా బాగుంది కోర్స్, హైలీ డిమాండెడ్ కోర్స్ ఉంది, ఫీజు కూడా తక్కువనే ఉంది మన దగ్గర. ఎందుకంటే ఇప్పుడు రెఫ్రిజిరేటర్, ఏసీ ఆల్మోస్ట్ అన్ని ఇంట్లో ఉంటుంది, ఎవ్వరు లేరు. రెఫ్రిజిరేటర్ అయితే ఆల్మోస్ట్ ఎవ్రీవన్ అందరి ఇంట్లో ఉంటుంది, 100% ఉంటుంది. వాళ్ళకు రిపేరింగ్ వస్తే వాళ్ళు ఎక్కడ పోతారు? సర్వీస్ సెంటర్ పోతారు. సర్వీస్ సెంటర్ పోవాలంటే సర్వీస్ సెంటర్ దగ్గర స్టాఫ్ ఉండాలి. స్టాఫ్ ఉండాలంటే మీరు నేర్చుకొని సర్వీస్ సెంటర్లో జాయిన్ అయితే మీకు ఒక లైఫ్ ఉంటుంది, ఫ్యూచర్ బాగుంది, హైలీ డిమాండెడ్ కోర్సెస్. ఇంట్రెస్ట్ ఉన్న వాళ్ళు ఖచ్చితంగా పీర్జాదిగూడ బ్రాంచ్ మేడిపల్లి పొల్యూషన్ పక్కన ఉంది, ఇక్కడ వచ్చి జాయిన్ అవ్వండి. హైలీ డిమాండెడ్ కోర్సెస్, చాలా బాగుంటుంది. ఇంకా డీటెయిల్స్ కావాలంటే మీకు వీడియో డిస్క్రిప్షన్ కింద వస్తుంది, అడ్రస్ అండ్ మొబైల్ కాంటాక్ట్ నెంబర్ ఉంటుంది, కాంటాక్ట్ చేసి